ผัวเป็นพี่ เมียเป็นน้อง ให้เว้าฟังกันเด้อนางเด้อ จ้า คือบอกไว้ เป็นตาฮ้ายบ่เป็นนะเนาะ แม่นบ่ แม่นบ่โต บ่แม่นโต ผัวเป็นพี่ เมียเป็นน้อง ให้เว้าฟังกันเด้อชายเด้อ ครับ โอ้ อันนี้ก็เป็นตาบ่ย้านเมียครับ อันนี้ก็ได้เนาะ นี่แหละเพิ่นว่าเป็นลูกผู้ชายเนาะ อกสามศอกนะ นี่เป็นตาบ่ย้านเมียครับ ครับ พอดีหิวข้าว พอดีบ่าวสาเลย อันนี้ก้มลงจักหน่อย เอามาตุ๊ใส่กัน ก้มมาใส่กัน ลง บัดนี้สองเขือเจ้าเว้ากันเป็นหมู่ อยู่นำกันสืบสาน เย้าให้ฮุ่งเฮือง ตามเหตุเรื่องโบราณท่านได้กล่าว ไผทำดีจึงจะได้เจริญขึ้นเด้อนะ ทำบาปจนบ่มาใกล้ ความจัญไรก็เดินทาง อยู่ทางสุขอยู่สางหลายในนี้ เพิ่นว่าการเป็นผัวเมียนี้ หากมีแนวมาเอาจอง สายสายเกี่ยวข้องขันป้องอยู่บ่ จึงได้เที่ยวพันพ้อ เจอกันบ้านเขาไซ จึงได้มาอยู่ใกล้ เป็นผู้อยู่ดอนบัดนี้ แนวใดๆ ก็พร้อมตามฮีตประเพณี มีแต่ดีดีเบิดโลด บ่มีแนวฮ้าย บัดนี้ลงลายม่วน บ่ละควรตามฮีต เป็นผัวเมีย ถูกต้องตามของเขาแต่เก่าหลัง บัดนี้ฟังคำสอนเด้อลา แพงวันตา ผัวแก่นจันทร์เมียแก่นคู่ เป็นคนหมู่อย่าลืมคน ให้ผัวเป็นพี่ เมียเป็นน้อง ให้เว้าฟังกันเด้อนางเด้อ จ้า คือบอกไว้ เป็นตาฮ้ายบ่เป็นนะเนาะ แม่นบ่ แม่นบ่โต บ่แม่นโต ผัวเป็นพี่ เมียเป็นน้อง ให้เว้าฟังกันเด้อชายเด้อ ครับ โอ้ อันนี้ก็เป็นตาบ่ย้านเมียครับ อันนี้ก็ได้เนาะ นี่แหละเพิ่นว่าเป็นลูกผู้ชายเนาะ อกสามศอกนะ นี่เป็นตาบ่ย้านเมียครับ ครับ อย่าสะดัดให้คนทางสิขาดการลงม่วน เพิ่นว่าการเป็นผัวเมียนี้ ให้มีดีกันร้อยเทื่อ ให้ดีกว่าผัว ให้ดีกว่าเมีย ไปอีกซ้ำจึงคุณคำสิฮุ่งเรือง ตามฮีตเรื่องเครือญาติวงศา ญาติทางผัว ญาติทางภรรยา อย่าหินแค่ความฮ้าย สายทางผัว สายทางเมียให้ถือมั่นในสำคัญ คือเรื่องอื่นอย่าได้ผิดลบหลู่ ผู้นั้นอย่าลืมของ ให้เคารพพ่อแม่คันพี่น้องปู่ย่าตายาย กายไปมามองเห็นอย่าสูแรงความเว้า คันเห็นว่าเพิ่นนั้นเป็นคนเฒ่าให้ยอคนเดิมพ่อแม่ ใหญ่ให้ว่าลุง สูงให้ว่าป้า พอเป็นหน้าหลานน้อยให้เพิ่นเอาคำปากเว้า ให้เจ้าของของเมียเด้อนางเด้อ จ้า โอ้ย ยังเว้าอ่อนเว้าหวานคือเก่า นี่ล่ะเพิ่นว่าสมกับเป็นกุลสตรีไทยเนาะ อีแม่เนาะ แหม แนวนี้ล่ะ มันจั่งอยู่นำกันได้โดนเนาะ แม่นบ่ คำปากเว้าให้เจ้าของของผัวเด้อชายเด้อ ครับ เพิ่นก็พยายามบอกค่อยๆ นะ เพิ่นย้านเขาพลาดว่าเพิ่นบ่ย้านเมีย มื้อแลงเพิ่นสิบ่ได้เข้าหอเพิ่นนะ อย่าสะเลยตามเลยลองเกินเลย อย่าสิเผลอความเว้า หนักเบาสูงต่ำ คำปากบ่ได้ซื่อ จาเว้าให้อ่อนหวาน เขาพังเว้าหยอกซื่อๆ ดอกเด้อ เว้าอ่อนๆ เว้าหวานๆ ใส่กัน เว้าม่วนๆ ใส่กันจั่งซี้นะ มันจั่งอยู่นำกันได้โดน แม่นบ่ ลูกเต้าเห็น เขาก็เบิ่งเฮาเป็นตัวอย่างเนาะ พ่อเป็นจั่งใด แม่เป็นจั่งใด เขาก็สิเอาเฮาเนี่ยเป็นตัวอย่าง แม่นบ่ พวกเจ้าอย่าได้พากันค้านงานเวียกฮู้จักเฮ็ด ทำให้เสียการงาน อย่าปล่อยปละละเว้น พวกเจ้าอย่าสูหัวเฮาเล่นปานงานขี้ข้านใหญ่ วางจั่งใดเดือดร้อนสิหกไหม้เราขี้เผา มันสิติดไปฮอดลูกเต้า ความชั่วมัวหมอง ต้องให้มันคักๆ ฮักดีอดกลั้นให้พวกเจ้า มีขันติมั่น กมัง สิทธิกาลิยะ ตถาคโต สิทธิลาโภ นิรันตรัง สิทธิเตโช ชโน นิจจัง สัพพะสิทธิ ภวันตุเต อ้าว อยู่ดีมีแฮง ฮักแพงเบิ่งแยงนำกันเด้อ ทั้งสองคนนะครับ พิธีบายศรีสู่ขวัญนะครับ ก็ได้สำเร็จเสร็จสิ้นลงไปด้วยความเรียบร้อย ดีงามทุกประการนะครับ กระผมบัณฑิตพราหมณ์สุรชัย หอมชัยแสง บัณฑิตพราหมณ์จากสำนักพราหมณ์เชตวันวิทยาลัยหมอพราหมณ์สู่ป่าแห่งแรกของประเทศไทย หากผิดพลาดประการใดต้องกราบขอประทานอภัยพ่อแม่ครูบาอาจารย์นักปราชญ์ราชบัณฑิตมา ณ โอกาสนี้ โอกาสนี้ขอมอบไมค์คืนให้กับนายพิธีนะครับ ค่ะ ขอบพระคุณพ่อพราหมณ์นะคะ พ่อพราหมณ์สุรชัย หอมชัยแสงค่ะ วันนี้กรุณาให้เกียรติมาเป็นผู้สู่ขวัญให้แก่คู่บ่าวสาวของเรานะคะ ในส่วนของการบายศรีสู่ขวัญก็เสร็จสิ้นลงไปแล้วนะคะ เดี๋ยวเราจะทำพิธีผูกข้อไม้ข้อมือ